އެއްކަ މަ ވަރަށް ރީއްޗޭ ބަލަލަން އިންނަން. އަލޫކް ހާދަ ހާސްވެފަ، ކޯޗެއް ތި ހޯދަނީ؟ ނޫޅެނީ މަންމަ ދަބަހަށް ލައިދިން ގަލަން ނުފެނިގެން. މިގަނޑުގަ މާކްކޮށްލަންވެގެން ގަލަން މި ހޯދަނީ. އެހެންތަ؟ މަންމަތަ އަލޫކްގެ ދަބަހަށް އެއްޗެހި އަޅާދެނީ؟ އާ، މަންމަ ހުރިހާ އެއްޗެއް ވެސް ތައްޔާރު ކޮށްދޭނެ. އެކަމަކު އަލޫކް، އެހެން ވެގެންނޭ ތި އުޅެނީ ނުފެނިގެން. އެ ކުއްޖެއްގެ އެއްޗެއް އަމިއްލައަށް ލާނަމަ، ވަރަށް ފަސޭހަވާނެ ހޯދާލަން ވެސް. ވަގުތުވެސް ސަލާމަތްވާނެ. އަޅެ މަންމަ ބުންޏޭ ގަލަން ލައިދިނީމޭ. ކޮބާތަ އަޅެ؟ ތިހާމި އަޅެ ދަބަސް ބަލާލަބަ ފެނޭތޯ، ޕްލީޒް. މިއޮތީނުން އަލޫކް، ތިކަމަށް ހައްލެއް އައިސް. ހިނގާބަ އެލްކޭޖީ ބީގެ އައިޓަމް ޒިންމާދާރުވަމާ ބަލާލަން. ކޮއްކޯ، މިއަދުވެސް ބޫޓު ތި ބެހެއްޓީ ހަމަ ރެކަށް ނުލާ ދޯ؟ އެ އޯކޭވާނެ ދޮންތާ. މަންމަ ނަގާނެ. މަންމަ ނަގާނެކަން އިނގޭ. އެކަމުވެސް ކޮއްކޮ ވާނެއްނު ކޮއްކޮގެ އެއްޗިހި ރީތިކޮށް ގެންގުޅެން. އޭރު މަންމައަށް ވެސް ކިހާ ފަސޭހަވާނެ. ދޮންތާ، ދެން ވަރަށް ވަރުބަލިވެޔޭ. މިއަދަކު ދެން ނުވާނެ. އަޅެ ކޮއްކޯ، ކޮއްކޮ ހަމަ ކޮންމެ ދުވަހަކުވެސް ތިހެންނޭ ތި ހަދަނީ. ދެން މާދަންވެސް ސްކޫލަށް ދާ ގަޑީގަ ދަބަސް ހޯދަން އުޅެން ޖެހޭނީ. ކޮބާ ދަރިފުޅުމެންނޭ؟ އަވަހަށް އާދޭ ކާން. ބޮޑުބޭބެވެސް މި ހުންނެވީ ދަރިފުޅުމެންނާ އެކީ މިރޭގެ ކެއުމުގަ ބައިވެރިވެލަން ދުރުވެ. އަވަހަށް އާދޭ. މިރޭ ވާނެ އެންމެން އެއްކޮށް ކާލަން. އަން ލާނާ ދަރިފުޅާ. މިއޮތީ ދަރިފުޅުގެ ދަބަސް. ކޮޓަރިއަށް ލާމާނެ. އަވަހަށް ދޭ ކަބަޑަށް ދަބަސް ލާފަ އަންނަން. ކޮންމެ ކުއްޖަކު ރީތިކޮށް އުޅުމަށްޓަކާ ފަރުވާ ބަހައްޓާ. ބަސްއަހަން ވާނެ، ބަސްއަހާނަން. ބަސްއަހަން ވާނެ، ބަސްއަހާނަން. ދޫކޮށްނުލާ ހުރިހާ ކަމެއް ޒިންމާ ނަގާށޭ. ހީކޮށްނުވާނޭ ދެން މަށަށް ވަރުބަލި ނުވާށޭ. ދޫކޮށްނުލާ ހުރިހާ ކަމެއް ޒިންމާ ނަގާށޭ. ހީކޮށްނުވާނޭ ދެން މަށަށް ވަރުބަލި ނުވާށޭ. ވާކަން އެނގޭނޭ ދެން ކުރަން ފެށުމުން ޔަގީނޭ. އިސްނަގަން ވާނޭ ކުދިންނޭ އޭރުނޭ ދެން އާދަވާނީ. ބަސްއަހަން ވާނޭ، ބަސްއަހާނަން. ބަސްއަހަން ވާނޭ، ބަސްއަހާނަން. ހިނގާ އަވަހަށް، މިހާރު އެ ގަޑި ޖެހުނީ. ކޮންމެ ދުވަހަކު އެއްޗިހި ހަމަކުރަން އެހާ ގިނައިރުވޭ. ދަރިފުޅުމެން އަމިއްލަ އެއްޗިއްސަށް ޒިންމާދާރު ނުވަންޏާ ކޮންމެ ދުވަހަކުވެސް ގަޑި ޖެހިގެން ދޯ ދެވޭނީ. އޯ، މާ ލަހުން މި އާދެވުނީވެސް. މިހާރު އާންޓީ ކްލާސް ފަށާފާނެ. އަހަ ލާނާ، މިއަދު ހާދަ ލަހުން ތިއައީ. އަވަހަށް ހުރިހާ ކުދިންނާއެކީ ހިނގާ މި ގްރޫޕް މަސައްކަތް ނިންމާލަން. ލާރާ ކޮންމެ ދުވަހަކުވެސް ހާދަ ލަހުންނޭ ތި އަންނަނީ. މިއަދު އެއްކޮށް ވެލާ ގަޑީގަ ހާދަ މަޖަލޭ. މިއަދު ހެދީ ވަރަށް ރީތި މެޝިނެއް. އަޅެ އާންޓީ، ލާނާގެ ދަބަހެއް ނުފެނުނު. އެކަމަކު ލާނާ ހިފައިގެން އައީވެސް. ކޮބާ ހުރިހާ ކުދިން؟ އިންޓަވަލް ގަޑި ޖެހިއްޖެ. ހުރިހާ ކުދިން އިންޓަވަލް ބޯލާ. އާންޓީ، އަޅުގަނޑުގެ ދަބަހެއް ނުފެނުނޭ. އަޅެ އިންޓަވަލް ވެސް ވާނީ ދަބަހުގައޭ. ހާދަ ދެރައޭ. ހިނގާ ހުރިހާ ކުދިން ވެގެން ލާނާގެ ދަބަސް ހޯދަން އެހީވާން. އޯ، ހަނދާން ވެއްޖެ. ލާނާ ދަބަސް ބޭއްވުނީ ބޫޓު ރެކު ކައިރީގަ. ލާނާ ގަޑި ޖެހުނީމަ އަވަހަށް ކްލާހަށް ވަންނަން ވެގެން ހަނދާން ނެތުނީ. ލާނާ ތިހެން ތިވަނީ އަބަދުވެސް އެކި ތަންތަނުގަ އެއްޗިހި ބަހައްޓާތީ. ނޫރާ މަންމަ އަބަދުވެސް ބުނާނެ ކުދިން އަމިއްލައަށްވެސް އެކުއްޖެއްގެ އެއްޗިއްސަށް ބަލަންވާނެ. އޭރުންނޭ ޒިންމާދާރު ކުދިންނަށްވާ ދަސްވާނީ. އޭރުން ވަރަށް ގިނަ ވަގުތުވެސް ސަލާމަތް ކުރެވޭނެ. ފާތިމާމެން ގޭގަ އުޅޭއިރު ވަރަށް ގިނަ ކަންތައް އަމިއްލައަށް ވެސް ކުރަން. ކޮބާ ހުރިހާ ކުދިން؟ މިއަދު ލާނާމެން ގެއަށް އަންނައްޗޭ. ވަރަށް ރީތި ޑައިމަންޑް ބްލޮކްސްތަކެއް ހުންނާނެ. އާ، ދާނަން އިންޝާﷲ. ވަރަށް މަޖާކޮށްލަން ވާނެ ދޯ؟ ކޮންމެ ކުއްޖަކު ރީތިކޮށް އުޅުމަށްޓަކާ ފަރުވާ ބަހައްޓާ. ބަސްއަހަންވާނެ، ބަސްއަހާނަން. ބަސްއަހަންވާނެ، ބަސްއަހާނަން. ހުރިހާ ތަކެތި ތަރުތީބުކޮށްވާނެ ބަހައްޓަން. ނޫނީ ތަކެތި ހޯދަން ވަގުތު ގެއްލޭނެޔޭ ދެން. ހުރިހާ ތަކެތި ތަރުތީބުކޮށްވާނެ ބަހައްޓަން. ނޫނީ ތަކެތި ހޯދަން ވަގުތު ގެއްލޭނެޔޭ ދެން. ޒިންމާ ނަގަން ދަސްކޮށްލަމާ އޭގެން ނަފާވޭ. ގެއްލި ނުމެދާހެން ވަގުތު ހޯދަން ތެދޭ ފަރުވާވެލާނީ. ބަސްއަހަންވާނެ، ބަސްއަހާނަން. ބަސްއަހަންވާނެ، ބަސްއަހާނަން. ލާނާ ކޮބާ ބްލޮކްސްތައް؟ ހިނގާ ކުޅެން. ސާރާ ގުރުއާން ކްލާހަށް ދާ ގަޑިއަށް ބައްޕަ ދުރުވާނެ ބަލާ. އާ، ވަރަށް މަޖާކޮށްލަން ވާނެ. މި އަންނަނީ ބްލޮކްސްތައް ހިފައިގެން. މަންމާ، ދޮންތާ، ލާނާގެ ބްލޮކްސްތައް ނެތް ކުޅޭ ވަށިގަނޑަކު. އަބަދުވެސް ކުޅެ ނިމުނީމަ ވަށިގަނޑަށް އަޅާށޭ މަންމަ ބުނަނީ އެހެންވެޔޭ. ލާނާޔަށް އަބަދު ތި ޖެހެނީ ކޮންމެ އެއްޗެއް ވެސް ހޯދަން. ކޮއްކޮ ކައިރި ބުންޏަސް އަބަދުވެސް އެހެން އުޅެނީ. ކޮބާތަ ބްލޮކްސްތައް؟ މި ވަށިގަނޑުގަ އެބައޮތް ދެ ބްލޮކްސް. ދެން ކޮބާބާ؟ މި ކަބަޑުގަވެސް މިއޮތީ ބްލޮކްސް ކޮޅެއް. ކޮބާތަ އަނެއްބައި؟ ހިނގާ ހުރިހާ ކުދިން ލާނާއެކީ ބްލޮކްސްތައް ހޯދަން. އަޅެ މިހާރު މާމަމެން ގެއަށް ދާ ގަޑި ޖެހެނީ. ދެން ކިހިނެއް ހަދާނީ؟ ބްލޮކްސްތައް ނުފެނުނީމުންވެސް ކުޅެވުނު ދޯ؟ އަސްލުވެސް ހާދަ ދެރައޭ. ދެން ނުކުޅެވޭނެ ދޯ؟ އަހަރެން ވަރަށް ކުޅޭ ހިތުން މިއައީ. ދެން ދަނީ. ކޮއްކޯ، މިހިރީ އެ ބްލޮކްސްތައް. އެނދު ދަށުގަ ހުރީ. ކޮއްކޮ ކުޅެފަ ބަހައްޓާފަ ހުރިގޮތަށް އެހުރީ އެތާގަ. ހުރިހާ ކުދިން މިހާރު ހިނގައްޖެ. މަންމާ، ލާނާ މިއަދު ވަރަށް ދެރަވެއްޖެ. ވަރަށް ލަދުވެސް ގަނެއްޖެ. ދަރިފުޅާ، ދެން ދަރިފުޅުގެ އެއްޗިހި ޒިންމާދާރުކަމާއެކު ގެންގުޅޭ އާދަ ކުރޭ. އޭރުން އަބަދު ހޯދާކަށް ނުޖެހޭނެ. ލައްބަ މަންމާ. ދެން ލާނާ ބަލާނަން ޒިންމާދާރު ކުއްޖަކަށް ވެވޭތޯ އިންޝާﷲ. ރީއްޗަށް ކުޅޭ އެއްޗެހި ނިމުނުވާނޭ ބަހައްޓަން. ނޫނީ އެތައް އުނދަގޫތަކެއް ވާނޭ ހޯދަން. ރީއްޗަށް ކުޅޭ އެއްޗެހި ނިމުނުވާނޭ ބަހައްޓަން. ނޫނީ އެތައް އުނދަގޫތަކެއް ވާނޭ ހޯދަން. ކުރުމުން މިހެން ކަންތައްތަކެއް އުނދަގޫ ނުވާނޭ. ވާނެހެން ލުއި މަންމަޔަށް ވެސް ކޮށްލަމާ ތަރުތީބު އަތުރާ. ބަސްއަހަން ވާނޭ، ބަސްއަހާނަން. ބަސްއަހަން ވާނޭ، ބަސްއަހާނަން. ކޮންމެ ކުއްޖަކު ރީތިކޮށް އުޅުމަށްޓަކާ ފަރުވާ ބަހައްޓާ. ބަސްއަހަން ވާނޭ، ބަސްއަހާނަން. ބަސްއަހަން ވާނޭ، ބަސްއަހާނަން. ބަސްއަހަން.